আসসালামু আলাইকুম। ভাইসাব, হ্যাঁ। তান লগে তো আমার বিয়া ঠিক অইছে না নি? ওই। তে তুমি ইনো কেনে আমারে লই আইছো? আহা, দরকারে আনছি বে। আমি আনাইছি রে গো বইন, বুঝছো নি? তুমার ভাইরে বউত অনুরোধ করিয়া আনাইছি, কারণ তুমার লগে আমার বিশেষ একটা দরকার, আমি বড় বিপদো আছি। আমার লগে আপনার দরকার? আমার লগে আপনার কিতার দরকার? দরকার থাকলে তো আমার বাপ ভাই আছইন, তান তানর লগে সারতা। আহা, আমি তারার গেছে তো ই সমাধান পাইতাম না, এর লাগিউ তো আইছি তুমার গেছে, তুমার গেছে অইলো আসল সমাধান। ভাইসাব, ই লন্ডনির আমার মনে অয় মতলব খারাপ। বিয়ার আগে চাইরা তাইন আমারে মার্কেট উর্কেট লই যাইতা। আমি কিন্তু ইতাত যাইতে দিতে পারতাম না, তুমি ভালা করি জানো। আচ্ছা, আচ্ছা, খাড়া। ও ভাইসাব, ইলা কুনতা নি? না, না, ইটা অইলো আপনারার ভুল চিন্তা, বুঝছইন নি? কারণ ইলান কিচ্ছু নায়, কারণ আমার গলার মাঝে কাটা লাগছে, কাটাটা বার করবার লাগি আইছি আপনার গেছে। ভাইসাব, গলাত কাটা ঢুকছে, আর ওটা বার করার লাগি আমার কাছে আইছইন। বিষয় তো আমি বুঝলাম না, তুমি কিছু বুঝাই। ও ভাইসাব, আপনে তো যদি আমরারে খুলিয়া না কইন, মানে কিতার লাগি আপনে আমার বইনরে ডাকাইয়া আনছইন, ইখান যদি আপনে ভাঙ্গিয়া না কইন, তে তো আমরা কুনতা বুঝতাম পারলাম না, আপনে একটু ভাঙ্গিয়া কইন ভাইসাব। ওই, ওই, আমি কইরাম। দেখউক্কা, ই কইরাম কইয়া আটকি গেলা কিতার লাগি? না কইলে তো কিছু বুঝরাম না। বইন গো, কইরাম আমি সবটা। এরে, তুমার লগে যে আমার ফুয়ায় বিয়াটা ঠিক করছে, একমাত্র জোর করিয়া হে, কারণ ইনো আমার কুনু মত নাই বিয়া করার, বুঝছো নি? কারণ আমি 10 বছর ধরি আমার এখানো সম্পর্ক ছিল। অখন যদি আমি তুমারে বিয়া করি না নি, তে কিন্তু হেইন আত্মহত্যা করিলিবো। অখন কও, আমার গলাত কাটা লাগছে না নি, হে? তো আমার কিতা অইলো? আমি কিতা করতাম ইনো? অখন কি আমি আপনার ফুয়ারে কইতাম নি যে আপনার বাপে আমারে বিয়া করতা না, অন্য জাগাত পছন্দ হনো বিয়া করাইলাউক্কা? আচ্ছা, আচ্ছা, তুই মুখখান বন্ধ কর। ও ভদ্রলোক, আপনে আসলে চাইরাটা কিতা? অখানটা ভাঙ্গিয়া কউক্কা। ভাইসাব, আমি সবটা বুঝিলিছি। তাইন চাইরা তানর ফুয়ার গেছে আমি গিয়া কইতাম যে তানর বাপরে আমি বিয়া করতাম না, আমি বিয়া ভাঙতাম। অখান তুমার আমি তুমার পাও ধররাম। আল্লাহর ওয়াস্তে আপনে পাওখান ছাড়ো। বুঝছো নি? তুমি আমার ফুয়ারে যদি গিয়া কও যে আমি তুমারে ইয়া কইছি যে আমি বিয়া করতাম না, আমার অন্য জাগার সম্পর্ক আছে, তে আমার ফুয়া আমারে কাটিলিবো। তুমি অখান করতে অইবো, বুঝছো নি? তুমি কৌশলে বিয়াটা ভাঙতে অইবো, বুঝছো নি? যাতে জানে না আমি যে তুমারে কইছি, টেকা পয়সা, সোনা দানা, মোবাইল যেতা লাগে, আমি সবতা দিতে রাজি আছি। খালি তুমি বিয়াটা ভাঙ্গার ব্যবস্থা করো কৌশলে। ও ভাইসাব, টেকা পয়সার লোভ নু দেখাইলাইলো, সোনা দানা যা লাগে দিব, বিয়া ভাঙ্গিলিতাম। ভাইসাব, হুনুক্কা, আপনারে আমরা সাহায্য করলাম অনে, কিন্তু আপনে যে লোভ দেখাইছইন, আমরা কিতা লোভী নি? আমরা লোভী না, আপনারে কুনু সাহায্য করা যাইতো না। ভাইরে, আমার গলাত কাটা, আমি কিতা তনে কিতা কইতাম, আমার মাথায় কাম করে না। আমারে অউ বিপদখান থাকিন বাঁচাও, এক মুসলমান হিসাবে আরেক মুসলমানরে তো বিপদ থাকিন বাঁচানি একটা দায়িত্ব তুমার যে পড়িয়া না নি, কও চাই। মাই গো মাই, বুড়া বেটার 10 বছরর একটা প্রেম চলে, এর মাঝে বাফুয়া একটা বিয়াল্লা। আগা মাথা কুন্তার পাইরাম না। অখন কিতা করতায় ভাই? ভাইসাব হুনুক্কা, এক শর্ত আছে, আপনারে আমরা সাহায্য করতাম পারমু, যদি আপনে শর্ত মানইন, তে কউক্কা। শর্ত? আমার গোলাপ জানর জীবন বাঁচানিত গিয়া যে কুনু শর্ত মানতে আমি রাজি আছি। শর্ত মানতে রাজি আছইন না নি? তে হুনুক্কা। বুঝিলিছি, বুঝিলিছি। আমি কইলাম না নি, আমি রাজি আছি, আমি যাইরাম গিয়া, আমি গোলাপ জানর গেছে। আমি গিয়া আমি হউগালা ঠিক কররাম, আর তুমি তাইন যাও হউগালা ঠিক করো, পরের কাম করে তাই। ইয়া আল্লাহ, ইয়া আল্লাহ, এক সেকেন্ডরও জিরান নাই, জানো খালি অশান্তি, অশান্তি। তো কিতা করতো তে বেটায়? বুড়া কালেও প্রেম করে, আর আমরা জোয়ান অইয়া এখান প্রেম করতে পারলাম না। ও ভাই, অজ্ঞান লাখান কথা আনতা কিলাইলো। তুমি তো খালি একলা বালা পাও না গো, মদরিছে, মদরিছেও তো তুমারে দিলে জানে বালা পায়। ভাইসাব পাইতো, কিন্তু ইদানিং দেখরাম তার বাপ সাব বালা নায়, আগর মতো অখন আর আমারে বালা পায় না। দূর, আরো কিতা মাথার মাঝে আইয়া হামাই গেছে, নানান চিন্তা। পুরুষ মানুষ পাগলা ঘুড়ার মতো, ইখান আর বুঝো না নি, কিন্তু মন তনে নায় নি, মনর মানুষ কুনু সময় নায় নি, আরে না, তাকে ঠিক। ভাইসাব, আমার কথাখান হুনো, আমি জানতাম মদরিছে আমারে খুব বেশি বালা পায়। ইখান তুমি যেলা জানো নায় নি, আমিও তো জানি। অখন সমস্যাটা কিতা অইছে? সমস্যা অইলো ভাইসাব, অখন তার বাপ সাব একবারে সবটা উল্টা অইগেছে। আচ্ছা, মানেটা কিতা? ইখান তুমি কিলা বুঝলায়? আর কেনে কইলায় আমারে অখন? ভাইসাব, আমারে আগে অখান কও, মদরিছ আর মদরিছর ফুয়া যে দেশো আইছে, ইখান তুমি জানো নি? হ্যাঁ? মাই, মাই, মাই। হুনরায় নি গো, হুনরায় নি। মদরিছও দেশো আইছে, তার ফুয়াও দেশো আইছে, একলগে বাপ পুত আইছে। এর লাগি তো গো বইন, আমি কয়েকদিন ধরি তারে নেটো পাইয়ার না। ভাইসাব, পাইতায় কিলা? বেটা দেশো আইয়া ফোন উন বন্ধ করিলাইছে। আর আমি ফোন দিলেও ফোন ঢুকার লগে লগে ফোন বন্ধ করিয়া রাখি দেয়। এত বড় বেইমানি! না, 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 এত বড় বেইমানি তুমি গোলাপজানর লগে মদরিছে করা তো কথা না। ও ভাইসাব, ইখান তো আমিও জানতাম, আমিও তো ইখান জানতাম, কিন্তু মদরিছ যে ইলাখান চেঞ্জ অইবো, ইখান তো আমি কল্পনা করতা পারতাম না। বইন গো, কুন জাগাত কিতা একটা কাহিনী অইগেছে আমার যা দিলে ডাকে, কিন্তু কথা তো ইলা আছিল না। ভাইসাব, কথা আছিল না নি যে দেশো আইয়াউ হে আমারে আগে বিয়া করবো, হি? অখন কয় কিতা জানো নি, তার ফুয়ায় বুলে বিয়ার এক জাগা ঠিক করিলাইছে। মাই, মাই, মাই গো, মাই গো, মাই। অতখান পর্যন্ত মদরিছ আলী আগুয়াই গেছইন নি, হ্যাঁ? আমি মদরিছ আলীরে দেখা যায় কুন্তা জানি না। ও ভাইসাব, জানবায় কিলা? হে তো দেশো আইয়া বেইমান অইগেছে, হি? হে তো আমার লগে পুরা বেইমানি করিলাইছে। আমি তার আশায় আশায় 10টা বছর কাটাইলাম। আমার ভাইয়াইন্তে অতদিনে আমারে অইন্য জাগাত বিয়া দিয়া আমার সংসার অইগেলো নে, বাইচ্চা কাইচ্চা অইগেলো নে। হে যে আমারে আশা দি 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 ইলাখান নৈরাশাত ডুবাইবো, ইখান তো আমি কল্পনা করছি না ভাইসাব। হুনো গো বইন গোলাপজান, মদরিছ আলীয়ে ই কাম কুনু সময় তাইন পারতা নায়, কারণ যে জাগাত মদরিছ আলী আছে, দরকার লাগে আমি তার ফুয়ার লগে গিয়া বইমু, এর বাদেও আমারে ধরাইয়া না চাবাইয়া তাইন ইখান করতা পারতা। দেখো ভাইসাব, তুমার কথা যুদি বেচারায় মানে তে তো বালা, আমার মনো অয় না মানবো। একবার যে বেইমানি করার চিন্তা ভাবনা করিলায়, হে জীবনেও আর বাল্যকালর পরিচয় গো আমার, এত হোসান কত সুন্দর একলগে সিয়ান অইছি, খেলায় ধুলায় পড়ালেখা করি করি, কুনুদিন বেইমানি তো করছে না, আশা করি আবার করছে। ও ভাইসাব, করছে না, করতে কতক্ষণ? না দেখো, যতউ কউক, আমার বন্ধু মদরিছ আলী আমার লগে নায় নি, ইলাখান বেইমানি করতো না, আমার যতটুকু বিশ্বাস অইলো। আর তুমি গোলাপজানর লগে ইলা বেইমানি করবো? না, না, আমি মাইনা নিতাম পারতাম না, আমারও বিশ্বাস অইলো না তুমার লগে বেইমানি করবো। ও ভাইসাব, অখন আমি কিতা করতাম, আমারে একটা যুক্তি দেও রে বা। তুমি যেহেতু আমারে কইরায়, আমারে তাল গাছ মানছো, আমারে একটু সময় দেও। হে যখন দেশো আইছে কইরায়, আমি তো এখনো হুনছি না, তবে পাইলিমু বাড়িত গেলে, আমি তার লগে মিলি যাই। মিলিয়া তার যা আসল বিষয় আছে, হকলতা কাই খবর নাই নি, আমি লইলাই জনে। দরকার ধরে, বন্ধুর মুখা চাইতাম নায়, কানো ধরি টাইনা লইয়া আইমু, কিন্তু পবিত্র সম্পর্ক আমি ভাঙতে দিতাম না। দেখো রে বা ভাইসাব, বুঝছো নি, অত দিনর সম্পর্ক, অখন যুদি সম্পর্কটা ভাঙ্গে, মাইনষে হুনে, তে আমারে ছি ছি দিবো মুখর মাঝে, মাইনষে মুখ দেখানির কুন্তা নাই। ও তো আর আমি তো তার বন্ধু নায়, আমার মুখখান কই যাবো? যে বেইমানিটা করলায় কিলা আমার লগে, আমারে তো একটা টেলিফোন করি কইতায় পারো রে বা বন্ধু, যে আরে মদরিছ আলী আইরাম রে, থাকিস বাড়িত না বাদর দিন, আমি আইরাম না, যাইও না, বালা কইতা দশটা, ই কিলা আনা না কইয়া আইরাম। ভাই রে বা, বন্ধু রে ভাই রে, আমি হিনো থাকতে বড় একটা ঝামেলাত আছলাম, মানে উড়াউড়ি করি আমি দেশো আইছি, আইয়া পড়ি গেছি আরেক ঝামেলাত। আমি যে করে টেলিফোন করতাম, ই সময় নাই। আমার ফুয়া এমন এক পাগলামি লাগাইছে, বুঝছো নি? তার হালতে আজকে আমি গোলাপজানর গেছে বেইমান বনছি, বেইমান। বেইমান বনছি মানে কিতা, হি? তুমি কিতা বিয়াত রাজি অইগেছো নি? দেখো চাইন গোলাপজানে কিতা তনে কিতা মাতে। আচ্ছা, ও মদরিছ ভাই, তুমি কও চাইন, ইখান কিতা সম্ভব নি? আমি আমার গোলাপজানরে থইয়া বিয়া করা, হে বিয়াত রাজি অওয়া, আমার ফুয়ায় একটা ফেচ লাগাই দিছে, আমি চাইরাম ফেচটা ছুটাইতাম। কিতা ভাইসাব? চিন্তা কররাম কিতা জানো? বন্ধু আমার লগে বেইমানি করিলাম, টেলিফোন আনা দিয়া আইয়ুক, সমস্যা নাই, কিন্তু আমার বন্ধু ইলাখান বেইমান নায়, ইলাখান চিটার নায়। ইলাখান কথা দুই করতো পারে না, আমার বিশ্বাস আছে। একলগে চলাফিরা যত কও না কেনে। আচ্ছা, বালা কথা। তে জিকাও আমার লগে অত বড় বেইমানি কেমনে করলো? আচ্ছা, কিতা হাছা নি মদরিছ আলী? কও চাই, ঘটনাটা তাইন যে কইরা তুমারে। ঘটনা হাছা। আমি অখন কই থাকি আইরাম জানো নি? আমি আইরাম যে ফুড়ির লগে আমার ফুয়ায় বিয়া ঠিক করছে, অউ ফুড়ির লগে মাতি আমি ফুড়ির পাও ধরিলিছি। পাও ধরিয়া উঠিয়া কইছি, "গো বইন, তুই যুদি বিয়াত রাজি অস, তে আমার গোলাপজানে আত্মহত্যা করবো, 10 বছরর প্রেম, আর লগে লগে আমিও আত্মহত্যা করবো, তুই কৌশলে বিয়াখান ভাঙ্গার ব্যবস্থা কর।" ওগো, তুমার আল্লার দোয়াই লাগে, আমি জুরাত করিয়া তুমারে কইয়ার, তুমি তুমার ফুয়ারে যেলাখান পারো বুঝাও, বুঝছো নি? আমি তুমারে ছাড়া বাঁচতাম নায়, যেলা কইরাম অলাখান হাছা দেখবায় ঘটনা ঘটাইলাইবো। গোলাপজান, ইখান তো আমিও তুমারে ছাড়া আমি বাঁচতাম না, কিন্তু আমারে সময় দেও, আমি যেলান পারি কৌশলে আমার ফুয়ারে বুঝাইতে তো অইবো, বুঝছো নি? এরে, সময় দিতে দিতে 10টা বছর পার করছি তুমার আশায় আশায়, বুঝছো নি? দেশো আইয়া অউ ধরনর করবায় তুমি, আমি জীবনেও কল্পনা করছি না। তুমি ফুয়ারে তো না করলে ফুয়া আগুয়াইতো পারে না। আমি কত না করতাম, ফুয়ায় এক পর্যায়ে আমারে জুরে করছে। আমার খিয়ালো আমি অউ যে আমার বন্ধু মদরিছর লগে দেখা করমু, গিয়া করিয়া ই বিষয়টা লইয়া মাতমু। আমি অতটা বুঝি না, তুমি যেলা পারো বিয়া এগু ভাঙ্গো, ভাঙ্গিয়া তুমি আমারে বিয়া করো, নাইলে কিন্তু তুমি অঘটন ঘটি যাইবো, যেলা কইরাম অলাখান অউ। এক কাম করো, ও মদরিছ আলী ভাই, তুমি অত চিন্তা কেনে কররায়? তুমি এক কাম করো না কেনে, তুমি আমারে লইয়া তুমার ফুয়ার গেছে চলো। তুমার ফুয়ারে যেলা বুঝাই বাজাইয়া মানানি লাগে, ইটা আমার উপরে দায়িত্ব দিলাও না, আমি বুঝাইমু নে। আর হুনো গোলাপ চান, যেহেতু কদরিছ আলী আছইন নানি যে জাগাত, ই জাগাত তুমি আর চিন্তা করিও না। আমার বন্ধু যেহেতু দেশো আইছইন নানি, তুমারে মদরিছ আলীর বউ বানাইয়া আমি না মদরিছ আলীর ঘরো তুলিয়া দিমু, তুমি চিন্তা করিও না। ও কদরিছ, বন্ধু, এক কাম করো বাবা, একলার আম্মকে সমান। আমি পড়ি গেছি একলা, না কুনবায় আমার মাথায় কাম করে না, এক কাম কর। তুই অখন আমার লগে আয়। আইয়া আমরা একটা ছলা পরামর্শ করি আর গোলাপ জান, যখন বাড়িত যাও, তুমার লগে পরে মাত। দেখিও, তুমি আমার লগে বেইমানি করিও না। তুমি যাও, আর চিন্তা করিও না। এই রে, ঘুমাইও, খাইও। খাইও, ঠিক মতো খাইও, আইও। আজি আমার রান্না হইয়া আইছো। বন্ধু রে, ভালো ভালো। ও বেটা, অত কিছু অইয়া যায়, আমি তো কিচ্ছু জানি না। আব্বা, তুমি জানতায় কিলা নি? তুমি বাড়িত থাকলে না জানতা, তুমি গেলায় গি বাজারো। অউ সময় বেটা আইছলো, আইয়া হতা কইয়া গেছে। আচ্ছা, তে বেটার ফুয়ার লগে তো আমার দেখা অইলো, ফুয়ায় তো কুন্তা কইলা না। ও হুনো, ফুয়ারে বাঘর লাখান ডরাইন, কইছইন ফুয়ায় যদি হুনইন বেটারে কাটি লইবা, এর লাগি বেটা ফুয়ারে কিচ্ছু জানাইছে না, লুকাইয়া আইয়া কইয়া গেছে। অখন কিতা করতায় আব্বা, তো কইছে। আমি তো চিন্তা করি কুন্তা পাইরাম না। আমার লগে তো তারা একটা বার শেয়ার করছে না যে অউ ঘটনা। আমি তো জানি যে যেলা আছে অলাউ রইছে। আব্বা, ইটা তো শেয়ার করার বিষয় না, তারার পার্সোনাল বিষয়। পার্সোনাল বিষয়টা তো আমরার লগে যেলা শেয়ার করতে পারবো, তুমার লগে তো এখন আমি কইমু অখানো, যেখান করো বুঝি হুনিয়া করো। আন্দু তো আর কেউর মনর লগে জোর করিয়া কুনু কিছু করার। তারপরেও তো আমি বেটার ফুয়ার লগে বুঝতাম অইবো, যেহেতু বেটার ফুয়ার লগে আমার সারা মাত কথা সবতা তার আব্বা, আমরারে অনুরোধ করি কইয়া গেছে, বেটার ফুয়ায় যাতে না বুঝে। না বুঝে যে বেটায় আইয়া আমরারে মিনতি করিয়া গেছে, ই কথাটা যাতে বেটার ফুয়ায় না। তে ইলা কিলা অইবো, আমি তো কুন্তা বুঝলাম না। তাইলে তো আমি যদি না করতে অয়, তাইলে তো কইতাম বাবা আমার ফুরির মত নাই। আব্বা, ইনো সীমারে টানিও না। তুমি অন্য কুন্তা চিন্তা ভাবনা করো, অন্য একটা ফেস লাগাও। ও আব্বা, এখন আমি তুমারে অতা হিকাইয়া দিতাম নি? জীবনে কত খেলা খেললায়, অনো এখন একটা খেলা খেলাও, যাতে সাপও মরে, লাঠিও ভাঙে না। না, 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 ইলা আমি পারতাম নায়। ইলা আমার দ্বারা সম্ভব নায়। এখন তো তুরা আমারে বিপদো ফালাইছো, আমি কিতা খেলা খেলমু কও চাই? ইলা আমি মানতে রাজি নায়। তারা বিয়ার দিয়া গেছে, তারা বিয়ার ডেট, তারা আইয়া ভাঙ্গুক। আমার লগে তারা দেখা না করা পর্যন্ত আমি কিচ্ছু কইতাম পারতাম না। তে আর কিতা করবায়? যেলা ডেট দেওয়া আছে, অলাউ থাকি যাও। আর আমরা অপেক্ষা করি, দেখি বেটায় নি কুন্তা করতে পারে, বেটার ফুয়ার লগে মাতিয়া বা অইছে অন্য কুনু পলিসি করিয়া নি বেটায় কুনু সমাধান করতে পারে। অতক্ষণ পর্যন্ত আমরা অপেক্ষা করি। ও ভাইসাব, তুমি অখন দেখি আরেকখান মাতো, বেটা যে এখান কইয়া গেছলো, অখান মনো আছে নি? হিকান অইলে নু আসে তুমিও বিপদো পড়বা, আব্বাও বিপদো পড়বা। ইকান বুঝরায় না নি, সবতা বুঝিয়া হুনিয়া করো। বেটায় কিতা কইয়া গেছে? ইখান তো তুমরা আমারে কও না। কইরাম। হায় রে হায়, আমার কান জ্বালা ফালা করি তুমরা ফালাই দিলে, আমি কুন্তা বুঝলাম না। ইগুন সুন্দর করি কইলে তো অয় আমারে। আল্লাহ আব্বা, ইখান সুন্দরর কিতা? যেলান কইরাম তো অলানো। বেটায় কইছে ডাইরেক্ট। এখন আর কিচ্ছু কওয়ার নাই। এখন দেখো তুমি কিতা করতায়। ইনো আমার কিচ্ছু করার নাই। বিয়া 9 তারিখ, 9 তারিখউ থাকবো। এরপরে যদি তারা আইয়া বিয়া করলাম অইতো বা বিয়া বাদ দিতো অয়, তো তারা আইয়া আমারে কইতে অইবো। আর নাইলে জুতা দি বাইরাইলিমু সিধা একবারে, আমি কইয়া দিলাম। আব্বা, জুতা দি বাইরাইতে পারবায়, আরো যেতা দি বাইরাইতে পারবায়, কিন্তু ইনো না আমি বিপদো পড়ি যিমু। পড়ো তুমি বিপদো, ইনো আমি কিতা করতাম কও চাই? বিয়া কিতা ফুতুল খেলা নি? বেটায় এখান মাতবো, বেটার ফুয়ায় এখান মাতবো, ইটা ঢঙ্গ নি? ও আব্বা, ভাইসাবরেও একটু বাঁচাওতে, ইলান মাতলে অইবো কিলা নি? ভাইসাবও তো বিপদো পড়ি যাইরা। সবতার পরেও বিয়ার তারিখ পিছাইতা আগাইতা যেতাও করো করিলাও, সময় গনাইয়া। ইনো ভাইসাব আবার বিপদো কিতা? আমি তো কুন্তা বুঝলাম না। বিয়া 9 তারিখ অইবো, বিয়া 9 তারিখ অইবো। তারা আগ সীমা লামায় আর কল লামায়, ইগু তারাই আমার লগে বুঝতে অইবো। এর আগে কুনু মাতও আমি হুনতাম চাই না, বুঝছো নি? আমার লগে যেখান মাত, অখান উঠি। ও আব্বা। ও অইছে নি? আব্বায় উল্টা এখান বুঝিয়া গেছইন গিয়া, উল্টা কইয়া গেছইন গিয়া। এখন কিতা করতা? দূর যা। ইতা চিন্তা করিয়া লাভ আছে নি? আব্বা আব্বার লাখান চলুক, আমি আমার লাখান চলমু। কিতা করা না লাগবো, ইখান আমরা বুঝমু নে। কি এক বিয়া ঠিক করছিলা, হ্যাঁ? এখন বেটায় বিয়া করতো না, বুড়া বেটার অত নবঢং। আচ্ছা, বুড়া বেটার নবঢং তো সব থাকি ভালা অইলো না, আমি যদি না করি দিতাম। তো তুই না করলে না কেনে? তোরে তো আমি কইছিলাম যে তুই বুড়া বেটারে বিয়া করতি না। তুই কইলে আব্বা যেখান ভালা মনে করইন ওখান করো। বাবা, বাবা, ঠিক আছে, না করলেও সমস্যা, কইলেও সমস্যা। আচ্ছা, অখন আমি কিতা করতাম বে? দেখো, আপনার কথা তো আমি সবতাউ বুঝছি। আপনে কইরা মার্কেট করতে। মার্কেট করতে অইলে তোমার ফুয়ার লগে বুঝতাম অইবো, ফুরির লগে বুঝতাম অইবো, ফুরি যেগুরে বিয়া দিছি তাইর লগেও বুঝতাম অইবো। বুঝিয়া আপনারে আমি এক ডেট দিতাম। না, না, ই সমস্যা নাই, ইখান তো ঠিক আছে, বুঝছি। তারার লগে বুঝতে এক কাম করইন জানি, বিয়ার তো আছে আর 7 দিন, 8 দিন, 9 দিন। 9 দিন 9 রাত্রে আমি চাইরাম যে 2-3 দিনর ভিতরে বিয়ার কামটা শেষ করিলাই। আর একটা জিনিস আপনারে কই, যে আব্বার লাগি কোট জুতা দিও পারবেন না, আব্বার কোটর কয়েকটা সেট আছে, বুঝছইন নি? তানরে আর কোট দেইন না জানি। আর একটু যত তাড়াতাড়ি পারেন সম্ভব আর কি। আচ্ছা, ও কিতা কইলা আমি কুনতা বুঝলাম না। দামানরে কোট দিতাম না, ইলা কিলা অইবো কউক্কা চাই। আচ্ছা, আবার কইরা অপচয় করলো, অপচয় করা ঠিক নায়। তা আচ্ছা, আমি তারার লগে বুঝিয়া আপনারে জানাইমু। আচ্ছা, আরোটা জিনিস যদি করি নিতাম যে আতর মাপটা যেন দিলাইতা, আতর মাপটা যেন দিলাইলে আর কি, আর পাওর লাগতো না, খালি আতর মাপটা দিলাইলে। আতর মাপ? আতর মাপ দি কিতা করতো? ও আচ্ছা, বুঝছি, বুঝছি, আংটির লাগি। আচ্ছা, অসুবিধা নাই, আংটি একটা দিলাইলে তো অইযিবো, মাপ পাইলে। আচ্ছা, আরেকটা কথা, আপনে তো খালি আপনার আব্বারে লইয়া আইরা, আপনার আর কিতা কুনু আত্মীয় স্বজন আর নাই? ইয়া আল্লাহ, আমি সেন্টারো আপনার মানুষ 200 কিতার লাগি কইছি, বুঝছইন না নি? আমি আর আমার বাপ তো দুইজন, কিন্তু 200 কিতার লাগি কইছি, আমার আত্মীয় স্বজন তো ভরা, সব থাকবা, বুঝছইন? আমার বড় ভাইও তান ফ্যামিলি লইয়া আইবা, এরপরে আমার বইন আত্মা তারাও আইবো, সব আইবা। এটা কুনু সমস্যা নাই। ইখান ঠিক আছে, ও বিয়া মাতর সময় কইলাম আর কি, যে না, আর তো ভাই না। ইতা রাস্তাঘাটে মাতিও না রে বা, একটু সমস্যা আছে। রাস্তাঘাটে মাতা যাইতো নায়, সমস্যা আছে। আব্বা, কিতা সমস্যা? না রে পুত, সমস্যা কুনতা নাই বেটা। এক কাম করি, আইও ইখান থাকি সামান্য আগুয়াই যাই, তুই রাস্তার মোড় তো, আমরা নিরিবিলি জাগাত যাইগি, মাতমু নে। আইও। আর আস্তা গাড়ি একটা আইবো রে পুত, আস্তা মানুষ একজন আইবো। যেন দেখবায় মাতাইবা। ওই, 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 অনো খাড়ই যাই, অনো খাড়ই যাই। ঘটনা অইছে, অনো মাতিলাউক্কা, নাইলে রাত্রে আইবা বাসাত, একলগে খাওয়া দাওয়া করমু নে আর মাতমু নে। না, না, না রে পুত, না, কাম নাই রে পুত, বেশি দেরি অইলে গিয়া বাদে সমস্যাটা জটিল অইয়া খাড়ই যিবো, বড় অই যিবো, কারণ চাচা দেখরাম তুমি বেপথে আটরায়। বেপথে আটরাম? চাচাজি, আপনার মাতর কিন্তু আগাগড়ি পাইরাম না আমি, কিতা কইতা চাইরা? না, বেপথ বলতে বাবা তেমন কুনতা নায়। আচ্ছা, চাচায় কইলাই, মনো কুনতা দিও না, বুঝছো নি? আচ্ছা, তুমরার দেশো আওয়ার পরে বুলে তুমার বাপর বিয়া বুলে তুমি ঠিক করিলাইছো, হাছা নি? ই হাছা নি, হাছা নি কিতা? বিয়া ঠিক করিলাইছে। আব্বা, উবাউক্কা। চাচাজি, জি অয়, বিয়া ঠিক করছি আমার বাপর। কুনু সমস্যা নি আপনার? না, সমস্যা কুনতা নাই, ও আবার কেনে বেটা, চাচায় কিতা দোষ করলা? চাচারে দেখি কুনতা কইলায় না। ও বেটা, মনো আছে নি? তুমি তে হু আছলায় রে হু। পুরো কাহন অইছে। আচ্ছা, ইটা তো না জানি, হুনুক্কা। বল করি কইরাম, কিতা লাগে আমি কই, আমি কই হুনুক্কা, আচ্ছা, আমি কই। আমিও দোষ কি, আমি কামো যাইতাম না জাগাত, খুব মানে বিয়ার বাজার করার দামান্দর বিয়ে কইনার বাপর লগে বুঝছি। বুঝছি। তখন কথা অইছে কি, আমার বাপর বিয়া 9 তারিখ, আপনে থাকবা। ও বেটা, আচ্ছা, যাওয়া লাগে আর যার না রে বাবা, 9 তারিখ বিয়া কইরায়। আচ্ছা, যাইমু নে, হুনো। আচ্ছা, বিয়া শাদি ঠিকঠাক করার মাঝে ইনো একটা মতর অমতর একটা ব্যাপার স্যাপার আছে রে। ইখানো কিতা তুমার বাপরে মাতাইছলায় নি যে ই বিয়া যে তুমি ঠিক কররায়, তার মত আছে করি? আমি একটা জিনিস বুঝলাম না, মত কিতা আপনে চাইরা? আমার বাপ তো বিয়া করার লাগি দেশেও আইছইন, কিতা বাপ, হাছা না নি? অয় রে বাবা, বিয়া করার লাগিও তো দেশো আইছি। খাড়াও মদরিছ ভাই। ও বেটা, ও পুত। দেশো আইছো রে পুত, বাপরে লইয়া বিয়া করাইতায়। ইখান আমিও জানি। বা তুমিতাইন তো জানো হিসাবে আইছো। আরো তুমার তানো কুটুম, শেষ আত্মীয় স্বজন, গুষ্টি গাড়ায় তো জানো। তো ইখানো রে বাবা, একটা বিষয় অইছে গিয়া, দেখো তুমি ফুয়া ফাংরা না কইলেও আর অইতো না, কারণ দেখরাম জিনিসটা বেপথে যার কি কিন্তু। তুমার বাপ নু মনে মনে আরো জনরে বালা পাইন, সাটো বাজাইল বুঝো জানি, চাচা অনে কিলা কইতা ভাঙ্গা শরম করে রে বাবা। অখন যুদি তাইন ইগুরে বিয়া না করইন, একটা ঘটনা ঘটি যার কিন্তু। আর যুদি তুমার বাপে না বিয়া করইন, তে তুমার বাপর একটা ঘটনা ঘটার সম্ভাবনা আছে। কিতা বাবা? চাচা ইতা কিতা কয়? ইতা হাছা নি? অয় রে বাবা, তুমার গুলাবজান ফুফুর লগে আমার 10 বছরর সম্পর্ক। আমি আসলে আইছি তুমার গুলাবজান ফুফুরে বিয়া করতাম করি, বুঝছো নি? তাইন আমারে ছাড়া বাঁচতা না, আমিও তানে ছাড়া বাঁচতাম না। আর কেমনে থাকিন কেমনে, তুমি আইয়া উড়াউড়ি করি বিয়া ঠিক করিলিলায়, একটা বার মতামত লইলায় না। ও বাবা, বাবা, আমি তুমারে কিতা কইতাম অখন, আমারে অখানতা কও। তুমার যুদি অত লেট ফেট আছিল গুলাবজান বেটির লগে, তে তুমি আমারে আগে কইলায় না কেনে, চাচা, আমারে আগে কইলায় না কেনে? তান বিয়া ঠিক করার সময় আছলা, বিয়া কইনা দেখার সময় আছলা, হেতুকু কেনে কইলায় না রে বাবা আমারে? আমারে কইলায় না কিতার লাগি, অখানতা কও চাই? হ্যাঁ? শুনো রে বাবা, তুমার ডরাইয়া বেটা, তুমি শান শাক করবা। অখন আমার পক্ষে কিচ্ছু করার সম্ভব নায়। আমার বিয়া ঠিক অইগেছে, আমার বাপর বিয়া আমি অউ যেন ঠিক করছি, অনউ আমার বাপর বিয়া অইবো, আমার দ্বারা কুন্তা করার নাই। ও বাবা, তুমার আল্লাহ দোয়াই দিলাম, আমার বন্ধুর ক্ষতি অই যাইবো, তুমার ডরাইয়া কইছো না, আমার কিচ্ছু করার নাই, আমার তো মান সম্মান আছে। মুখ কান্তা বন্ধ করিলাও, বন্ধ করিলাও মুখ কান্তা। যুদি উল্টা পাল্টা করো, তে আমি কোনা ভাইসাবরে ফোন দিমু, মনাই ভাইসাবরে ফোন দিমু, মন্তাজ ভাইসাবরে ফোন দিমু, তারা লন্ডন থাকিয়া তুমারে একবারে ফিজিলিবো জানো নি। এর বালা করি প্রেম করা হিকাইলিবো, 10 বছরর প্রেম। ও নষ্ট বেটির লগ লইছো তুমি, আর বেটিন পাইছো না, না নি? কি সুন্দর কইরা গোলাপজান ফুফু, গোলাপজান ফুফু। দেখলে খালি আমার সামনে পড়ে। আব্বা, সুজা মাত। এই বেটির মাত মাতিও আমার সামনে। এগুলো আমি দেখতাম পারি না, তুমি জানো না? হ্যাঁ। আমার তো বালা করি সাটো আইছে এখন মনে অইছে। বাবারে, তুই যেন বিয়া ঠিক করছস, অনো বিয়া অইবো রে, তবে হিতারে উঠাইছ দে, এই তিনুগু যদি হুনে রে, ও তোর ভাই আমারে কাটিয়া গাঙ্গো ভাসাইলিবো, বুঝছো নি? আমি আর মুখ দেখাইতাম পারতাম না, তোর যেতা বালা মনে তোর তো গো। ও ভাই, আমি কথা দিছি, ও দিতা করতাম। ইয়াল্লা, ও ফুত, দেখো না কেনে রে বাবা, মন এমন এক জিনিস, বুঝছো নি? পাহাড় পরিমাণ সিদ্ধান্তরেও কিন্তু নাই নি, সেকেন্ডর ভিতরে বদলানি যায়। আবার সেকেন্ডর সিদ্ধান্ত নানি পাহাড়ও নেওয়া যায়। পারবায় রে ফুত, একবার চিন্তা করো, তুমার বাপর একটা সম্পর্ক করি কথা বাক্কান পুরানা দিন অই গেছে নানি এর লাগি। চাচাজি, বুঝলাম অনে, বুঝার অনেক কিছু আছিল, যদি আগে জিনিসটা শেয়ার করতাম। আমার বাপে আগে শেয়ার করছইন না, এখন আমি মানষর লগে বিয়া শাদী সবতা ঠিক করিলিছি, এখন হুদাহুদি কেন কিচ্ছু করা যাইতো না, সুজা মাত। ধুরো, আর দেখলে চুরে করতো আর। ফুয়ার কানো একটা দিয়া তুই যায় না কেনে? তুমি একবারে বিয়াক্কল কও চাই। ওরে ফুয়া ফাংরা কও চাই। মারলেও না বালা, একটা কইলেও না বালা, ওলা চাইলায় বড় বড় চোখ। জন্য তো শেষ মান হান্তি যা আছে সব পানি। দেখছো না নি তার অবস্থা, আমি কিলান কইতাম আছলাম তারে, আমি মনে আব্বা! হ্যাঁ, কিতা বেটি? কে তুকাই আইছইন তুমারে? আচ্ছা, আচ্ছা। সালামু আলাইকুম। ওয়ালাইকুম সালাম। কে গো আপনে? কারে তুকাই আইছইন? আসলে আমারে চিনতা নায়, আমি তো ফুবর গাঁও থাকি আইছি। একটা কথা জিগাইতাম করি আইছি। আপনার ফুরির কিতা বিয়া ঠিক অই গেছে নি কেউর লগে? জি অয়, জি অয়। আমার ফুরির বিয়া ঠিক অইছে মদরিছ মিয়া লন্ডনির লগে। তারা বাপ পুত লন্ডন তনি আইছে। আইয়া 9 তারিখ বিয়া। আর একটা জিনিস, আপনারে তো ঠিক চিনলাম না, আপনে অতটা জিজ্ঞাসা করইন কেনে? আপনে কে? বাবা রে বা, আমি এক অসহায় মানুষ, বুঝছো নি? আমার কুনু সহায় নাই, আমি বড় অসহায় অইয়া আইছি তুমার তানর গেছে। ও বিয়াটা কিতা বাদ দেওয়া যায় না নি? বিয়া বাদ দিতা? আচ্ছা, সমস্যা কিতা? সমস্যা অইলে বিয়া বাদ দিমু। আগে সমস্যা কিতা অইছে অখান তুমি আমারে বুঝাইয়া কও। আব্বা, আমার কাছে তো লাগে, হউ যে কইছলাম। বইন গো, তুমি যেখান কইছো ইখান ঠিক আছে, বুঝছো নি? অউ যে মদরিছ, তান লগে আমার সম্পর্ক 10টা বছর ধরিয়া, বুঝছো নি? তাইন লন্ডন আছলা, আমারে কথা দিছইন যে দেশো আইয়াউ তাইন আমারে বিয়া করবা। আমরা একজন আরজনরে ছাড়া বাঁচতাম নায়, বুঝছো নি? অখন দেশো আওয়ার বাদে তান ফুয়ায় অইন্য জাগাত বিয়া ঠিক করিলাইছইন। তাইন এর কারণে আমারে বিয়া করতা পারতা নায় কইছইন। এতার লাগি আমি আইছি রে গো বইন। হুনছি আমি তুমার তানর অনো বিয়া ঠিক অইছে। দয়া করি ইখান থাকি তুমি তাইন হরি যাও না নে। হরি গেলে দুইটা মানুষর জীবন বাঁচে। ইখান অবশ্য আমি হেনরে দেখিয়াউ বুঝতাম পারছি যে আপনারা একজন আরকজনরে কতটুকু ভালোবাসইন। তবে হেনও আপনারে রাখিয়া বিয়া আমারে করতা নায়, ইখান আইয়া আমারে আর আমার ভাইরে বুঝাই গেছে। ও আব্বা, দেখো না কেনে কিচ্ছু করা যায় নি। দরকার কিতা একজনর পছন্দর মানুষরে তার জীবন থাকি হরানি? দেখো কিচ্ছু নি করা যায়। ও মাই, ইনো তো আমার কিচ্ছু করার নাই। বেটার ফুয়ায় আমারে যে আলতে ধরছে বেইরা, বাজারহাট করতো আছিল, আমি কইছি আমি তারার লগে বুঝিয়া জানাইরাম। বেটার ফুয়ায় যুদি আমার লগে কিচ্ছু না করে, তা অইলে আমি ইনো কিচ্ছু কইতাম পারতাম না। বেটার ফুয়া ছাড়া আমি কিচ্ছু কইতাম পারতাম না। ও আব্বা, আমরা এক কাম করি না কেনে, আমরা বেচারার ফুয়ার লগে বই যাই একবার। ফুয়ার লগে বইয়া তানরে যুদি খুলিয়া কই বিষয়টা, হয়তোবা তাইন মানিয়া নিতাগি পারইন। দেখো না কেনে, কুনতা করা যায় নি। বইন গো, তুমার আতখানো ধরিয়া কইরাম রে গো বইন, আমার একটু উপকার করো না নি। একটু তান ফুয়ারে বুঝাইয়া তুমি তাইন মাতো না নি। তাইন তো তান ফুয়ারে যে ডর ডরাইন, তাইন মনো করইন তান ফুয়ায় তানরে গুলিয়া খাইলাইবো। তার লাগি ডরাইয়া তাইন কিচ্ছু মাতইন না রে গো। আচ্ছা বইন, যেহেতু আমরার কান্দাত আইছো, তো আমরা একটা কিছু করতাম, তো চেষ্টা করমু অবশ্যই। ও ভাইসাব, আব্বা কিতা কিছু কও না, ইলান উবাই তাহলে অইবো কিলা? আর তুমি তো এক গান গাইরায় খালি যে তারা আইয়া মাততা, তারা মাততা নায়, আমরার মাততে অইবো যে ফাই। অয় গো বইন, তুমি যে বুঝছো তারা মাততা নায়, তুমি তাইন মাততে অইবো, তুমি তাইন যদি না করিয়া দিলাও, তে ও ভাইসাব, তানর ফুয়ারে খবর দেও, আমরা মাতমু তানর ফুয়ার লগে। এই, বেশি মাত মাতিস না, বেশি মাত মাতিস না, মুরব্বিগিরি করিস না। অখন যুদি আমরা না করি দেই, তে মাইনষে কইবো কিতা জানোস নি? আমার ফুরির কুনু খুঁত আছে। তারা আইয়া কউক, তারপরে আমি জবাব দিমুনে। আব্বারে বা, খালি এক মাত মাতো। তারা আইয়া কইতো কিলা বা, তারা আইয়া যুদি কইতো, তে তো তুমি কইয়া আনলো নে। তুমি একটা বার চিন্তা করো, ইনো তিনটা জীবনের ব্যাপার, ইনো আমার বইনর জীবনের ব্যাপার, তানর জীবনের ব্যাপার, ওই বেচারার জীবনের ব্যাপার। আমি তো সবতাউ বুঝছি বা, আমি যার লগে কথাবার্তা কইছি, হে আইয়া আমার লগে মাতে না কেনে? আমি তো আর আউল ফাউল এরার কথা মাততাম পারতাম না। বেটার ফুয়ার লগে মাতছি, বেটার ফুয়া আইয়া যুদি না করি দেয়, শেষ, কুনু সমস্যা নাই। তে আমরা আগবাড়িয়া মাতলে সমস্যাটা কিতা? আমরা মাতি না তানর ফুয়ার লগে? আমরার পেটর বেদনা নি, আমরা মাততাম। আমরার পেটর বেদনা না নি তে। ইনো মানুষর জীবন লইয়া খেলা নেলা করা আমরা ঠিক। ও, হুনো, ওই যে খানো কইরে জীবন লইয়া খেলা নেলা, কার জীবনটা লইয়া আমি খেলা নেলা করলাম? আমি একটা বিয়া ঠিক করছি, বেটার ফুয়ার লগে আমি মাতছি, বেটার ফুয়াই আমার লগে শেষ করিলাউক, সমস্যা শেষ। আব্বা, দেখো, আমি আসলে ও বিষয়টা লইয়া বেশি চিন্তা করাম। দিন কিন্তু গনাইয়ার, বিয়ার দিন কাছাইয়ার, বুঝরায় তো, সময় খালি আগুয়াইয়ার, ফিরছার না। আমরা এখনই বিষয়টা লইয়া মাতিলাই, যত তাড়াতাড়ি মাতমু, মান সম্মান বাঁচবো, বুঝরায় না নি? তুই বেশি বুঝোস। ও চাচা, সোনা চাচা রে বা, সোনা চাচা, আইজ যে তোমার ফুরি অইতো, তে তোমার ফুরির সর্বনাশ তুমি নিজে করলায় না নি, বল চাই। তুমি মনো করো আইজকে থাকি আমি তোমার আরেক ফুরি রে বা, এর বাদে দয়া করিয়া, দয়া করিয়া রে বা, উঠো গো মাই, উঠো তুমি। দেখো চাই, এখন আমি নু কিতা করতাম? আমি তো বড় সমস্যার মাঝে পড়ছি। আমি তো কইরাম যে আমি নু আমার ফুরি বিয়া দিতাম না, বেটার ফুয়াই আমার লগে মাতিলাউক। আইতো না, ফুয়া আইতো না, তুমি খবর দিয়া আনতে অইবা ফুয়ারে, খবর দিয়া আনাইয়া মাতিলাও। চাচা রে বা, আপনে একজন বাপ অইয়া অউ একটা ফুরির লাগিও সামান্যটুকু উপকার করিলাউক্কা। ইখানো যদি এই উপকারটুকু আমার করইন, তাইলে নত অইতা না। একটা মানুষর যা জীবন মরণর ব্যাপার, বুঝছইন নি? আল্লার গেছে ভালা অইবো, চাচা। ও আব্বা, ফুরির লাগি কিতা এখানো ছোট অইতে পারতায় না নি? অই যাও রে বা ছোট। আব্বা, যেহেতু কইলাইছইন তাইন যে তোমারে বাপ বানাইলিছে, তুমি একবার ছোট অই যাও না কেনে? আর ছোট অওয়ার তো কুন্তা নায় বা, কিন্তু তুমি একটা জীবন বাঁচাইতায়, আর মানুষ হিসাবে মানুষরে তো সাহায্য করা উচিত। আচ্ছা রে বাবা, আমি যাইমু নে, যাইমু গো মাই, দেখি তোমার লাগি কিতা করতাম পারি। তবে বেটার ফুয়ার লগে আমি মাতমু, মাতিয়া দেখমু কিতা করা যায়, বেটার লগে মাতিয়া কুনু লাভ অইতো না। চাচা রে বা, ইখানটা করলে আমার বড় উপকার অইবো, বুঝছইন নি? ওই যে বেটার ফুয়া, ও ফুয়া অইলো কন্ট্রোলর গতি। আচ্ছা, অসুবিধা নাই, আপনে টেনশন করবা না, আব্বায় যেহেতু কইছইন যাওয়ার কথা, যাইবা নে। আচ্ছা, আইও আব্বা। আচ্ছা, আইও, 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 আইও ঘরো, কাপড় উপড় বদলাইয়া, তারপরে যাইমু নে। ঠিক আছে, বেটার ফুয়ার লগে মাতিয়া। কিতা? আমার ফুয়ায় যে হালতে ফোন মারলো, এই খবর যদি গোলাপজানর কানো যায়, গোলাপজানর কিতা অইবো? আমিও চিন্তা করলাম। তুমি চিন্তা কররায় গোলাপজানর কথা, তুমি আমার কথা চিন্তা করছো? আমি কত বড় বেইমান অইমু। কারণ আমি নু আগে ফান বাইট্টা আইছি, ওই যে কথা আছে, আগে না আঙ্গার ফান বাইট্টা আমি বাইট্টা শেষ করি আইছি, অখন গোলাপজানরে আমি কিতা দিতাম? ভাইরে, অখন কিতা করা লাগবো? অখান কও, আমার গোলাপজানরে তো বাঁচানি লাগবো না নি? বন্ধুরে, বাঁচানি তো অবশ্যই লাগবো, না বাঁচাইলে তো উপায় নাই। এখন কিতা করা যায়? আমার মাথাত কুন্তা আইয়া হামার না। এখন তা বুদ্ধি বার করো না কেনে, কিলা কিতা করা যায়, যাতে হাফও মরে লাঠিও বাঁচে। ভাইরে বা, আমি কিতা করতাম? আমার মাথায় অখন কুনু কাম করের নি হে, আমার আখলে কুন্তা করের না। না, এক কাম করতাম, আমি কইনার বাড়ি যাইতাম আবার, কিন্তু গিয়াও তো কুনু লাভ অইতো না, তারা তো যে বুঝ দেওয়ার দিলাইছে, আমি কিতা করতাম রে বা, কদর ইছা একটা বুদ্ধি বার করো। হুনো রাখো, অশান্তি বিরাজ করিও না, অত চিন্তা কেনে করতায়? বয়স গাটাই অত বুড়া অইছি আমি, একটা রাজ্যে না অইলেও তো বুদ্ধি আছে। আপাতত গোলাপজানরে নাই, ই বিষয় নিয়া জানাজানি দরকার নাই। ও যে তোমার ফুয়ায় মানছে না, ই বিষয় চাইরো কানো দিবায়। আর আমি দেখি, তলে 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 বাটিয়া আটাই আমি জাগা মতো যা পৌঁছি দিতাম পারি। যদি পৌঁছি দিতাম পারি বন্ধু, চিন্তা করিও না, গোলাপজান তোমার হে, চিন্তার কুনু কারণ নাই। তুমি যত সকাল পারো অখানতা করো রে বা, আর নাইলে বুঝরায় নি আমার গোলাপজান বাঁচতো না, বুঝছো নি? আর গোলাপজান না বাঁচলে না আমি মনে করো নি বাঁচমু। আমি বদরিছ, আমি বদরিছে আমার জান নিজর আতে। হায় রে হায়, চাইও ই কথা কইবা তুমি। তুমি আমার পুরানা বন্ধু, ক্লাসমেট, তুমি কেনে ইতা কইতায়? হুনো, উড়া তারা করে উস্তা খাইয়া মরে, উড়া তারা খান করিও না। ধীরে ধীরে হায় খোদার লাগাল পায়। আজকে বিয়ারও তো দিন তারিখ বাক্কা লেট আছে, সমস্যা নাই, তুমি আমারে সময় দেও, আমি 1 মিনিটে কাম করিলিমু, খালি জাগা মতো যা পৌঁছি দিতে পারলে। ও বা, তুমি যে খালি কইরায় সময় দিতাম, সময় আর কিলান দিতাম, কও চাই রে বা, হুনছো না নি ফুয়ায় কিতা কইছে? ফুয়ায় বিয়ার বাজার উজার করিলার, এখন কিতা অইবো? এখন নি, এখন আমার মাথা অইবো, তোমার কপাল অইবো। অত চিন্তা কেনে করো রে বা বন্ধু, আমি কুন্তা বুঝতাম পারি না। হারা দনু ধরাইলিবায়, শালো বেমার পড়ি যিবায়, যা নসিবো তকদিরো আছে তা অইবো। হুনো, বিয়ার বাজার করছে না করছে। গোলাপজানে বিয়া করার সময় যে বাজার হাট করতায় নায়, ও বাজারো বায় কামো লাগাই দিবায়। হিগু কই যাইবো, তুকাইয়াও মিলতো নায়। আচ্ছা রে বা, তোমার উপরে আমি ভরসা করি, তুমি আমারে এক দিক লাগাও, আর নাইলেও কইলাম আমি গাঙ্গো গিয়া পড়ি যিমু ফাল মারি, বুঝছো নি? কারণ গোলাপজানর লগে বেইমানি করা মানে নিজর লগে বেইমানি করা। ওরে, আইছইন আমার কি প্রেমিক, লাইলি, মজনু, শিরিন, ফরহাদ, রজকিনী, সন্দিদা, সবরে তুমি শেষ, একবারে ফেল করিয়া তুমি পাস। বুঝা যার যেমন কি আমরার সম্পর্ক। বন্ধ করো মিয়া, ফেমাইও না, কইলাম তো আমি আছি তো, উড়া তারা খান করো কেনে? কদরিছ আলী আছো, যার ন তোমার কুনু চিন্তা নাই, মনো করো শান্তি ভরসা আছো। আচ্ছা রে ভাই রে, যত সকাল পারো তো অখানতা করো, বুঝছো নি? আর দেরি করিও না, চলো। আচ্ছা, এরে হুনো, চাইরটা ভাত খাইও। ও দেশো আইছো যে কিতা খাইরায়? ও বা, ফুফু যখন চিনো, তা অইলে অত বড় দুর্ঘটনা তুমি করো কিলা, কও চাই? আচ্ছা, হুনুক্কা, আপনার বাপর সম্পর্ক অইছে অইন্য জাগাত। ইখান জানা সত্ত্বেও আপনে কিলা আরেক জাগাত বিয়া ঠিক করইন? আপনে জানলা কিলা যে আমি জানি আমার বাপর সম্পর্ক অইন্য জাগাত? আমি যুদি জানতাম আমার বাপর সম্পর্ক অইন্য জাগাত, তাইলে তো আমি ই বিয়াত রাজি অইলাম না অনে, বা আমার বাপর মতামত লইলাম অনে। আমার বাপর যে গোলাপজান ফুফুর লগে সম্পর্ক আছে, ইখান তো আমি জানতাম না। আমি জানতাম না মোবাইলো ইটিস পিটিস মোবাইলো মাত মাতইন গাঁওর ফুফু হিসাবে। কিন্তু তাইন যে ইলা জীবন মরণর ব্যাপার, কিতা কও ফুফু, ইখান তুমি আমারে কতবার কইছো নি, না আমার বাপে আমারে কইছে? হুনো রে বা, আমি কই, আমরার তো বিয়ার এখনো কিচ্ছু অইছে না, বাজার হাট কুন্তাউ করছি না। ইতা বাদ দিলাও রে বা, বাদ দিয়া তুমার ফুফুর বায়দি, অউ যখন ফুফু ডাকো, যেছার লাখান ফুফু, গাঁওর লইও আর যেছার লইও, বেটি বায়দি একবার মায়ার নজরে চাইলাও রে বা, গরিবের মাথা আতাইলে দেখবায়নি সওয়াব পাইবা আল্লার দরবার। ও বেটা, বইন রে, জীবনে তোর গেছে রে পুত আমি কিচ্ছু চাইছি না, বুঝছস? আমি অখন তোর গেছে একটা জিনিস চাইরাম, তুই না করিস না রে পুত। তুই তোর বাপর সম্পর্ক আর আমার সম্পর্ক মানিলা রে পুত। তোর বাপর লাগি আমার 10টা বছর নষ্ট অইছে, বুঝছস? 10টা বছর গুজারিয়া গেছে, আমি কুনুখানো বিয়া শাদি বইছি না। অখন যুদি রে বাবা এনো আমার বিয়া না অয়, তে আমার বাপ ভাই কেউ আমারে ঘরে উঠতে দিতা নায় রে পুত। সোনা পুত, তুই না করিস না রে বা। ফালাইলা রে গো ফুফু এক বিপদো, কও চাই। ইনো আশ্চর্য, ইখানো বিপদ কিতা? আপনারা বিয়ার আয়োজন করউক্কা, আমরা বিয়াত আইমুনে না কিতা আব্বা, হি? ভাইসাব, আপনে আর না করইন না যেন। চিন্তা করইন আপনে একটু। আপনার আব্বায় আপনারে ডরাইন না, সম্মান করইন। ই সম্মানটা আপনে রাখার চেষ্টা করউক্কা। আপনে মানিলাউক্কা ভাইসাব। ওবা, মানিলার ওবা, ঠিকউ কইছে, মানিলাও। আবার মনো করো আমার ছোট ফুরি দিতাম আছলাম, অখন আমার বড় ফুরি দিলাইরাম বিয়া, মানিলাও রে বা। আমি এক বাপ অইয়া তুমার গেছে রিকোয়েস্ট করলাম রে বা, মানিলাও। তুমি মানিলে তুমার বাপের আর কুনু অসুবিধা অইতো না। আচ্ছা, সবতার বাদে আসলে আমারে বিপদো ফালাইছে। অখন আমি আমার ভাইয়াইন্তর কাছে জবাব দিতে করা লাগবো, আমার বইনাইন্তর কাছে জবাব দিতে করা লাগবো, আমার চাচাইন্তর কাছে জবাব দিতে করা লাগবো। আব্বা যদি আমারে আগে কইতা, "লে বেটা, তোর ফুফু একজন আছে, অনো দেখিলা আগে, বাপর লগে, বাপরে যদি বিয়া দিতে, দেখতাম আল্লাহ, দেখলাম মানে বা, সবতার বাদে তানরে কিন্তু আমি দেখতাম পারি না।" অলা খালি আনটাইমে, আনটাইমে খালি ফোন দিয়া থাকে। এমন অয় কিতা খালি জাগার বেজাল, খালি মাতলেও কিতা, কিতা বেজাল আব্বা? ফুফুর লগে তো মাত কিতা? জাগা লইয়া বেজাল, জাগা লইয়া বেজাল। আমি মনে মনে তাইলে জাগা লই। কিন্তু তাইন যে তুলে তুলে ই কাম কররা আমি জানতাম না। আচ্ছা, বুঝছি না, আচ্ছা। আর নাইলে অন্তত পক্ষে বিয়া ঠিক করা লাগে। সব তো ঠিক আছে, খালি ইতা ডরর লাগি আগুয়াইতে পারছইন না। আচ্ছা, অসুবিধা নাই, তুমি যদি মানিলাও, কিন্তু আমার মনে অয় আর কুনু অসুবিধা আচ্ছা, না, আমার কুনু সমস্যা নাই। আর আমরার তো আর কিচ্ছু অইছে না, খালি বিয়ার তারিখ অইছে, আর তো কিচ্ছু অইছে না। তো ছোট ফুরি দিলা না, বড় ফুরি দিলে এটা। তাইন অউক্কা, আমি দেখি তানরে দিয়া আমার বাড়ি কথা মাথা। আচ্ছা, আলহামদুলিল্লাহ, খুশি অইলাম। আপনারা আইবা কিন্তু আমি বিয়া দাওয়াত। অবশ্যই আইমু, ইটা কথা, আমার ফুরির বিয়া, আমার বড় ফুরির বিয়া, আমি আইতাম না? আচ্ছা, চলো। না, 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 চা খাইলাম, খুশি অইছি তুমার কথায়। আইও রে পুতাই। আসসালামু আলাইকুম। দেখো চাইন, অখন আমার বাপে তো আমারে বিপদো ফালাইছে। বিয়া দিতাম না দিতাম না। আমার বাপে আমারে রাখলা কুন জাগাত? আমার মান সম্মান সবতা শেষ করিদিলা আমার বাপে। হ্যাঁ? ও বেটা। অউ বয়সো যে তুমি অউ কাম বাড়াইবায়, তুমার কে জানতো রে বাবা? হ্যাঁ? ও ফুত। লন্ডন থাকি বড় চাচাজি রে বাবা, মাতিও না রে বাবা, মাথা নষ্ট করিলিছো রে বাবা। মাতো, মাতো, মাতো। আমার বাপে আমার লাইফ শেষ করিলিছে। সমাজো মুখ দেখাইতাম পারলাম না। তিন নাতর বেটি এগুর লগে তাইন জড়ি গেছে, কিতা মারতাম বাপ অইয়া বুয়া। শেষ নি রে ফুত, ও বেটা, মাথা গরম না করিয়া রে ফুত। না, মাথা গরম নায় আমার, কালকু বিয়া। ও বাবা, কাইল বিয়া। ও কদরিস, কাইল বিয়া অইলে আমার গোলাপ জানর কিতা? ও ভাই, কার লগে বিয়া রে, আমি তো জানি না। বেজার অইস না বন্ধু, আমি তো মনো করছি গোলাপ জানর লগে বিয়া। আচ্ছা, ও ফুত, কার লগে বিয়া রে ফুত ঠিক করছইন? একটা তুমি কইতা নায় নি? তুমার বাপও খুশি অইলাম, আমিও খুশি অইলাম। কার লগে বিয়া মানে? আমার বাপে গোলাপ জান বেটির লগে প্রেম করছে, গোলাপ জান ফুফুর লগে প্রেম করছে। অখন আমার বাপর শেষ বয়সো কিতা আমি আমার বাপর মন ভাঙতাম নি? হ্যাঁ? আমার ফুয়া ইতা কিতা কয়? ও কদরিস, আমার ফুয়ার মাথা ঠিক আছে নি? ও আমি হালা জিকাও, আমার ফুয়ার মাথা ঠিক আছে নি? ও, তুমার মাথা ঠিক আছে না, আমি হালা অইলাম কিলা? বন্ধু, আচ্ছা। জিকাও। ও বেটা, ও ফুত, মইনুদ্দিন, কিতা কইরায় রে ফুত, একটা ভাঙ্গিয়া কও, দরহরি মট্টাত করো, আমরা তো খুশিও নাই, আবার ফারও নাই, মাঝখানো ঝুলি থাকছি রে ফুত, জলদি কও। ও চাচা, আমার বাপর বিয়া আমার বাপর চয়েস মতো অইবো। আব্বা, তুমার চয়েস মতো তুমার বিয়া। আচ্ছা রে ফুত। মদরিছ ভাই, কইছলাম না নি আমার দিলে আগ দের যে ফুয়ায় তুমার মন ভাঙতো নায়, আমি আছি। বাবারে, তুমার গেছেগি। দূর, ফুয়া গেছেগি। সরবাইয়া গেছেগি। বিয়া যে ঠিক করছে, আমার 10 বছরর প্রেম সার্থক।